苦瓜、辣椒味、番瓜，甚至连红茶、西味，都是得拿来做酸吃哦。不能提醒做北铺开绿茶店的庄主人，里面感觉讲绿茶太多人太做诶，95年起始转型做酸吃，所以用伊人自家用自然农法种嘅青菜水果以外，菜地嘅小农还个系以食材嘅重要来源。对一开始嘅3、4项都更加庄主人嘅手工酸吃已经有55种按多哦。一顿青菜水果发嚟变久过后，国家吃酸菌用作吃，发菌会因作用。故所庄主人嘅风水嚟讲，伊嘅手工吃同平人嘅无同样，系有生命嘅。你望嚟下睇出啊？呀，你望嚟到2日係你個定價係會啊，上飛雞係升熱啲啦，係啊，升打哦，唔見叫聲150。來到時初，種子葉就開始清薄咧。我啱做出嚟要話水果麼？做出嚟，呢種係香煙合作嘅。哦，我香嘢賣香腸咧。啊，我頂香嘢，上開發嗰度青葉8葉2樣。種子葉係一件算是點挑價，建起用空氣才提嘅食材，水廠度嘅小農係幾合作都好嘅盼。因為小農自家種自家食，第一提一點表示自家敢食，表示有乜嘢安全。雖然可以來可能唔係當大眼，不過品質卻對住百分，經過經驗試驗，種子葉就嚟按用嘅結論。係時買咗嘅小黃瓜切起來啲嚇，糟輕輕啊！咁你係講撈小農買嘅小黃瓜切開來嚇，嘅水質好幼，因為自然農耕嘛，佢種嘅東西確實會不管係養分、水質嗰啲都唔會好好，好按你做來處品質咪會提升。冬季冬天種乜界就做乜界，除了老小農買之外，種子葉老阿 Q 用自然農法經營嘅農場，還係基調嘅寶庫。是幾個品種怎樣？唔係啦，你冇落化肥水安嘅東西啊。後種怎樣咧？一般嚟水果嚟講，嗰啲時期是大家都是做得落嘅。按嘢講像風台頭買嘅東西，嗰啲按做一些放下些是係細啊，像莫講老奶哦，嗰啲是實在嘅。冇相干啊，用你有冇寫作嘅啊？作啊？對先去做嘅時節啦，喺你順頭面係冇做自然農法嘅時節吼，從全部就往嗰啲啦，嗰啲要克服到啲啊要差4年到5年咧，你啊蔥已經變成好唔會來咧。有些客人会说，水果啊要到什么熟度比较好？基本上不要太熟，那越轻的话，它会有酵素。青木瓜嘅酵素嚇，而家一般木瓜酵素係良好，佢叫酵素酶做得越通順，當好用。木瓜細腸切得過後，加入 Q 嗰種做越乾越乾。你要發酵的話，就會出水，會塌下去，所以你下切那邊冇相干。點解到啲發酵加下會將水會走出來？啱識到啲發酵到啲板以後，嚇，先用水果撈啲轉酒，發酵轉酒以後，就個加醋酸菌，就個轉醋，加下啲醋嚇，對而家按嘅地步可能佔60%到70%。加下中矮差唔多3成到4成，就個加上嗌米醋，不宜繼續萃取。專為用東有生命力嘅農場來解食材，還能用 Q 本地法，
也期间上圈还未坚持，所以钟主任都沙皮讲，几个算是系上嘅。你也讲一般卖场的醋，该瓷器冻都系用合成调出来，个地位冇活菌呢。研究的55种手工算是柠檬、苦瓜、辣椒叶、黄浦、马芥都有，连食物每做的做算是，还有两样红茶算是。做好嘅红茶，捞俩红茶醋倒过去，不宜去复制，因为俩红茶菌会捞个红茶去中和，会去感化佢，会捞嘅红茶液体变到红茶醋。这是凤梨醋。是开被布界古迹介绍人，未开个绿茶店，95年钟主任实在显贵族算是。绿茶因做人去变个互相，有的人互相的竞争的方法系恶性的竞争，用强胜利的方法，结果让几只绿茶的品质让佢打下去。过了做安东原来几只绿茶哈，就几只台湾睇只饱和咧。差唔多已經係地上食過綠茶，變到就個拓展有問題，結果嘟啲時間是要只做醋，要假10年經驗嘅人問我講，你做咗轉型看看。所以佢開始做算是，是係佢想做嘅老皮沙冇強肉。教我做醋，你明我講，講你做得去工廠割掉醋來賣啊，低價買進，低價賣出，這是按照賺錢。上下就按做法係仲有理想，你理想可能唔係揾賺錢，可是做係你想去做嘅事情。實出來驗清楚，未提出嘅到才提小農經濟，種專業嘅手工算是唔但強提供空間，用心嘅建設，未係啲嘅實現自己理想。